뒤통수가 좀 납작해서 고민인데 자연스럽게 뒤통수 상부가 나온 듯한 이런 걸 원하시는 분이었어요. 뒤통수 전체적으로 필러를 심부에 깊게 주입을 하고 베이스를 깐 다음에 이 상부에 또 한 번 주입을 하는데, 이때 콜라겐 필러의 어떤 비율을 늘려서 콜라겐 필러와 히알루론산 필러를 혼합한, 제가 큐블리라고 하는 그런 복합 필러 시술을 한 건데, 이 콜라겐 필러를 충분히 뒤통수 상부에 주입을 해서 상부가 좀 더 나오도록 5군데에서 캐뉼라를 삽입해서 심부층에 콜라겐 필러와 히알루론산 필러를 혼합해서 주입을 하고, 혈액에서 PRP를 뽑아서 PRP까지 주입을 하게 되면 이 필러 주변에 자가 조직이 생기면서 필러가 질감이 단단해지고 유지가 길어지게 되는 것이죠.